హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు లెవెల్ 2 భగవద్గీత యథాతథము అవగాహన క్లాసులకు మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. ఈ క్రమంలో మనము శ్రీమద్ భాగవతము మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము, దాన్నే అర్జున విషాద యోగము అనేటువంటి అధ్యాయాన్ని నిన్నటి క్లాస్లో ప్రారంభించుకున్నాం. ఈ క్రమంలో 21వ శ్లోకం వరకు కూడా నిన్నటి క్లాస్లో చూసినటువంటిది. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ప్రణామం. హరే కృష్ణ. సో నిన్న మొదటి శ్లోకము వచ్చిన వాళ్ళు హ్యాండ్ రైజ్ చేయమన్నాం కదా. హరే కృష్ణ చదువుకొని వచ్చారు ఎవరైనా? హరే కృష్ణ. ఎస్ కృష్ణవేణి మాతాజీ అన్మ్యూట్ చేసుకొని చెప్పాను. హరే కృష్ణ ప్రభుజీ. మాతాజీ చెప్పాను. ధృతరాష్ట్ర ఉవాచ. ధర్మక్షేత్రే కురుక్షేత్రే సమయేతయుస్తవః మామకః పాండవశ్చైవ కిమకుర్వత సంజయ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. మాధవి మాతాజీ, ఎన్ మాధవి. హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవశ్చైవ కిమకుర్వత సంజయ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ధన్యవాదాలు. హరే కృష్ణ. సో ఆ విధంగా మొదటి శ్లోకము ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ప్రారంభమైనటువంటిది. సో ఆ విధంగా తదుపరి సంజీవుడు ఆ కురుక్షేత్ర రణరంగంలో జరుగుతూ ఉన్నటువంటి సంఘటనలన్నింటినీ కూడా ఆయన తన రాజు అయినటువంటి ధృతరాష్ట్రుడికి వివరిస్తూ ఉన్నటువంటి అంశాలను మనము చూసినటువంటిది. సో కొనసాగింపుగా ఈరోజు మిగిలినటువంటి శ్లోకాలను, ఈ అధ్యాయంలో మిగిలినటువంటి శ్లోకాలను చూద్దాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. త్రిచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधु दीन बंधु जगतपते
గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి. వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ విధంగా మనము నిన్న చూసినటువంటి అంశాలలో సో ముఖ్యంగా ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తాడు, చివరిగా చెప్తూ ఉన్నటువంటి, ఓ రాజా, అప్పుడు పాండుసుతుడైనటువంటి అర్జునుడు జెండాపై హనుమంతుని చిహ్నంగా కలిగి ఉన్నటువంటి రథంలో గాంధీవం ఎత్తిపట్టి యుద్ధ సన్నద్ధులైనటువంటి దుర్యోధనాదులతో చూసి కృష్ణుడితో ఈ విధంగా అన్నాడు అంటూ మొదలైనటువంటి అంశాన్ని మనము చూసినటువంటిది. సో ఈ క్రమంలో ఇంకా కొనసాగింపుగా అర్జునుడు ఏమంటూ ఉన్నాడో సంజీవుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. అర్జున ఉవాచ సేనయోరుభయోర్మధ్యే రథం స్థాపయ మే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధుకామానవస్థితాన్ కర్మయాసాహ యోద్ధవ్యం అస్మిన్ రణ సముద్యమే. అర్జునుడు ఈ విధంగా అంటున్నాడని చెప్తున్నాడు. ఏమంటున్నాడు చెప్తున్నాడు. అర్జునుడు అంటూ ఉన్నాడట శ్రీకృష్ణ భగవానుడితో, ఓ అచ్యుత, అంటే చ్యుతి లేనటువంటి వాడు శ్రీకృష్ణ భగవానుని అచ్యుత అంటూ సంబోధిస్తూ ఉన్నటువంటిది. ఓ అచ్యుత, నా రథమును ఇరు సైన్యాల మధ్యలో నిలుపు. ఎందుకంటే అర్జునుడి యొక్క రథానికి సారథిగా కృష్ణ భగవానుల వారు ఉన్నటువంటిది. కాబట్టి అర్జునుడు తన రథసారథిగా ఉన్నటువంటి కృష్ణుడితో చెప్తూ ఉన్నాడు, ఓ అచ్యుత, నా రథమును రెండు సేనల మధ్య నిలుపు. సేనయోరుభయోర్ మధ్య రథం స్థాపయ మే అచ్యుత. కాబట్టి ఓ అచ్యుత, నా రథాన్ని రెండు సైన్యాల మధ్యలో నిలుపు. యావదేతాన్ నిరీక్షేహం యోద్ధుకామానవస్థితాన్ కైర్మయా సహయోద్ధవ్యం అస్మిన్ రణ సముద్యమే. తద్వారా నువ్వెప్పుడైతే ఈ రథాన్ని ఆ ఇరు సేనల మధ్య నిలుపుతావో ఆ క్రమంలో తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేనెవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూసేటువంటి అవకాశం నాకు కలుగుతూ ఉన్నది. కనుక నా యొక్క ఈ రథాన్ని ఆ రెండు సేనల మధ్య నిలుపు. తద్వారా ఎందుకంటే ఎవరెవరితో యుద్ధం చేయవలసిందో చూస్తే వాళ్ళని బట్టి ఏ విధంగా వారికి వ్యతిరేకంగా యుద్ధం చేయాలి అనేటువంటి భావనను అతడు పొందవచ్చు అనేటువంటి ఉద్దేశంతో ఆ విధంగా అడుగుతూ ఉన్నాడని భావించవచ్చు. సో ఆ విధంగా ఎప్పుడైతే అర్జునుడు తన రథాన్ని ఇరు సేనల మధ్య నిలుపమన్నాడో ఆ సందర్భంలో ఇంకా అంటున్నాడు, యోత్స్యమానానవేక్షేహం యయేతేత్ర సమాగతాః ధార్తరాష్ట్రస్య దుర్బుద్ధేః యుద్ధే
ప్రియ చికీర్షవః. సో శికీర్షవః, ప్రియ శికీర్షవ అంటే ప్రియమును కూర్చి. ఎవరికంటే ధార్తరాష్ట్రస్యుడు అంటే ఆ ధృతరాష్ట్రుని తనయుడికి దుర్బుద్ధి కలిగినటువంటి ఆ దుర్బుద్ధేహే అంటూ చెప్తున్నాడు. దుర్బుద్ధి కలిగినటువంటి ఆ ధృతరాష్ట్రుడి యొక్క తనయుడైనటువంటి ఆ దుర్యోధనుడి కి ప్రియమును చేకూర్చడానికి అంటే సంతోష పెట్టడానికి అతని పక్షాన యుద్ధానికి వచ్చి ఉన్నటువంటి వారందరినీ కూడా ఒకసారి నాకు చూడాలని ఉన్నది అని అర్జునుడు అనడము. ఆ విధంగా ఎప్పుడైతే అర్జునుడు అని అన్నాడు, సంజీవ్ చెప్తున్నాడు. సంజయ ఉవాచ ఏవముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. ఎప్పుడైతే అర్జునుడు శ్రీకృష్ణ భగవానుల వారితో ఆ విధంగా అడిగాడో, సో అక్కడ ఏం జరుగుతుందో సంజీవుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఓ భారత అంటే ఓ భరత వంశీయుడా, ఆ విధంగా అర్జునుడి చేత సంబోధించబడిన వాడై, ఎందుకంటే ఇక్కడ ఆ కృష్ణ భగవానుల వారిని అచ్యుత అంటూ సంబోధించినటువంటి విషయాన్ని మనకి తెలుస్తూ ఉన్నటువంటిది. కాబట్టి ఆ అచ్యుతుడు అయినటువంటి శ్రీకృష్ణ భగవాను ఆ విధంగా సంబోధించినటువంటి అర్జునుడు, ఆ విధంగా అర్జునుడి చేత సంబోధించబడినటువంటి వాడైనటువంటి శ్రీకృష్ణ భగవానుడు ఆ ఉత్తమమైనటువంటి రథాన్ని మరి ఇరుపక్షపు సేనల నడుమ నిలిపాడు అంటూ పిలుస్తూ ఉన్నారు. ఈ శ్లోకంలో ఇక్కడ ఏవముక్తో హృషీకేశో గుడాకేశేన భారత, గుడాకేశుడుగా చెప్పబడినటువంటి వాడు. గుడాక అంటే నిద్ర, చీకటి అని కూడా అర్థం వస్తుంది. ఆ నిద్రను జయించినటువంటి వాడు గుడాకేశుడు. అంటే అజ్ఞానము అనేటువంటి చీకటి, అజ్ఞానము అనేటువంటి ఆ నిద్రను జయించిన వాడు అనేటువంటి అర్థం కూడా వస్తుంది ఇక్కడ. సో కాబట్టి మరి అర్జునుడు శ్రీకృష్ణ భగవానుల వారితో స్నేహభావాన్ని కలిగి ఉండడం వల్ల మరి అతడు ఆ నిద్రను మరియు అజ్ఞానాన్ని జయించినటువంటి వాడుగా ఆ విధంగా అతడు సంబోధించబడినటువంటి వాడు అని చెప్తున్నాడు. సో ఆ విధంగా ఋషికేశుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఆ అర్జునుడి యొక్క ఉత్తమమైనటువంటి రథాన్ని మరి ఆ ఇరు సేనల మధ్య నిలిపాడు అని చెప్తున్నాడు. ముఖ్యంగా ఎక్కడ నిలిపాడో చెప్తున్నాడు ఈ 25వ శ్లోకంలో. భీష్మ ద్రోణ ప్రముఖతః సర్వేషాం చ మహీషితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురూనితి. కురూన్ ఇతి, కురువంశీయుల, ఇతి అంటే ఈ విధంగా. ఏంటి ఇక్కడ చెప్తున్నాడు? భీష్మ ద్రోణ ప్రముఖతః. ముఖ్యంగా భీష్మ పితామహుడు, ఆ అర్జునుడి యొక్క తాతగారైనటువంటి ఆ భీష్మ పితామహుడు మరియు ఆయన యొక్క గురువైనటువంటి ద్రోణుడు. భీష్మ ద్రోణ ప్రముఖతః. ఆ సముఖులలో ముఖ్యులైనటువంటి భీష్ముడు మరియు ద్రోణుడు. అలాగే సర్వేషాం చ మహీక్షితాం అంటూ ఉన్నారు. భూపాలకులు అంటే ఇతర భూపాలకులు మరి అక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి ఇతరులు. సో వారందరి యొక్క సమక్షంలో శ్రీకృష్ణుడు
ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురూనితి. శ్రీకృష్ణుడు అంటూ ఉన్నాడట, పలికాడు. ఉవాచ పార్థ పశ్యైతాన్, ఓ పార్థ అంటే ఇక్కడ ఆ పృథకుమారుడైనటువంటి అర్జున్ని సంబోధిస్తూ ఉన్నాడు. సో కనుక మరి ఇక్కడ ఓ పృథకుమారా, మరి ఇచ్చట సమకూడి ఉన్నటువంటి కురువంశీయులందరినీ మరి చూడు అంటూ ఆయన భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షంలో శ్రీకృష్ణుడు అర్జునుడితో అంటున్నాడు, ఓ పార్థ, ఇచ్చట కూడి ఉన్నటువంటి కురువంశీయులందరినీ గాంచు అంటూ ఆ అర్జునుడి యొక్క మనసును శ్రీకృష్ణుడు తెలుసుకొని స్నేహపూరితమైనటువంటి ఒక హాస్య ధోరణిలో చెప్పాడు అని భావించవచ్చు. వాళ్ళందరి మధ్యలో నిలిపి, ఇక చూడబోయా, నువ్వు అన్నావు కదా చూస్తాను అని, మీ వాళ్ళందరినీ చూడు అంటూ ఆ కృష్ణ భగవానుల వారు అర్జునుడితో ఆ విధంగా పలికినటువంటి విషయాలు. సో ఎప్పుడైతే మరి శ్రీకృష్ణ భగవానుల వారు అర్జునుడి యొక్క రథాన్ని ఇరు సేనల మధ్య నిలిపాడో, ఆ ఇరు సేనల మధ్య నిలిచి ఉన్నటువంటి రథంలో ఉన్నటువంటి ఆ అర్జునుడు నానా రకాలైనటువంటి బంధువులను చూస్తున్నాడు. అందుకే ఇక్కడ చెప్తూ ఉన్నారు, సంజీవ్ చెప్తున్నారు, తత్ర పశ్యత్ స్థితాన్ పార్థః పితృన్నత పితామహాన్ ఆచార్యన్ మాతులా భ్రాతూన్ పుత్రాన్ పౌత్రాన్ సఖీం స్తతా శ్వశురాన్ సుహృదచ్చైవ సేనాయోరుభయోరపి. సో తత్ర అంటే అక్కడ, పశ్యత్ తత్ర పశ్యత్ అక్కడ చూశాడట ఎవరు? అర్జునుడు. స్థితాన్ నిలబడి ఉన్నటువంటి ఎవరిని? పితృనత పితామహాన్, అక్కడ ఉన్నటువంటి అక్కడ తండ్రులను, పితృన్ అంటే తండ్రులను, తరువాత పితామహాన్ తాతలను, ఆచార్యాన్ ఆచార్యులను గురువులను, మాతులా అంటే మేనమామలను, భ్రాతృన్ సోదరులను, పుత్రాన్ కుమారులను, పౌత్రాన్ మనుమలను, పుత్ర పౌత్ర అంటాం కదా, మనుమలను, పుత్రులు అంటే కొడుకులు, పౌత్రాన్ మనుమలను, సఖీం అంటే మిత్రులను, స్తతా కూడా, స్వసురాన్ అంటే మామలను. ఇక్కడ మాతులాన్ అంటే మేనమామలు, స్వసురాన్ అంటే మామలు, అంటే వరుసకు పిల్లల్ని ఇచ్చినటువంటి మామలు ఉన్నారు కదా వాళ్ళంతా. సుహృద్ శ్రేయోభిలాషులను, వాళ్ళందరినీ కూడా చూశాడట అర్జునుడు. సో ఆ ఇరుపక్ష సేనల నడుమ నిలిచినటువంటి ఆ అర్జునుడు అక్కడ ఉన్నటువంటి తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనుమలను, స్నేహితులను, మామలను, శ్రేయోభిలాషులందరినీ కూడా చూశాడట. ఆ రణరంగంలో నానా రకాలైనటువంటి తండ్రి సమకాలికులైనటువంటి భూరిశ్రవుడు వంటి వాడిని, తాతలైనటువంటి భీష్ముడు, సోమదత్తుడు, ద్రోణాచార్యుడు, కృపాచార్యుడు వంటి గురువులను, శల్యుడు, శకుని వంటి మేనమామలను, దుర్యోధన వంటి సోదరులను, లక్ష్ముని వంటి పుత్రులను, అశ్వత్థామ వంటి మిత్రులను, కృతమరమ వంటి శ్రేయోభిలాషులందరినీ కూడా ఆయన అక్కడ చూశాడు అని చెప్తున్నారు. ఆ విధంగా ఆ నానా రకాలైనటువంటి బంధువులను చూసి, తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్న
దం భ్రమ బ్రవీత్. సో విషీదన్న దమ బ్రవీత్ అంటూ చెప్తూ ఉన్నటువంటిది. చింతిస్తూ ఇదం ఆ విధంగా అబ్రవీత్ అంటే పలికినాడు. ఏమంటున్నాడట అర్జునుడు? ఆ కుంతి కుమారుడైనటువంటి అర్జునుడు అక్కడ ఉన్నటువంటి తన స్నేహితులను మరియు బంధువులందరిని చూసి కరుణ కలిగినటువంటి వాడై, కరుణకు లోనై ఈ విధంగా అన్నాడు అంటూ సంజీవుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి విషయం. ఏమంటున్నాడో అర్జునుడు చెప్తూ ఉన్నారు ఇక్కడ. అర్జున్లో వాళ్ళందరినీ చూసి అతనిలో కలిగినటువంటి కరుణతో కూడినటువంటి మాటలు, అంటే దయాభావంతో అర్జునుడు ఏం మాట్లాడుతున్నాడో చెప్తూ ఉన్నారు ఇక్కడ. అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణం యుయుత్సం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. సో అర్జున ఉవాచ, అర్జునుడు అంటూ ఉన్నాడు, అర్జునుడు పలుకుతూ ఉన్నాడు, ఓ కృష్ణ, యుయుత్సం సముపస్థితం. యుయుత్సం అంటే యుద్ధ ఉత్సవంతో, సముపస్థితం ఉన్నటువంటి ఎవరక్కడ? స్వజనం, తన యొక్క బంధువులైనటువంటి వారు, ఆ బంధువులు మిత్రులు. దృష్ట్వే అంటే చూసి, మరి అంటూ ఉన్నాడు ఇక్కడ, ఓ కృష్ణ, యుద్ధ ఆసక్తులై ఎదురుగా ఉన్నటువంటి చుట్టాలను చూడగానే నా అవయవాలన్నీ తడబడుతూ ఉన్నాయి, నా నోరు ఎండిపోతూ ఉన్నది. సో ఇక్కడ ఆ యుద్ధ రంగంలో, ఎందుకంటే దాయాదుల మధ్య జరుగుతూ ఉన్నటువంటి యుద్ధం, ఆ యుద్ధంలో తమలో తామే యుద్ధం చేయడానికి సిద్ధపడినప్పుడు ఆ జ్ఞాతులను, స్నేహితులను, బంధువులను యుద్ధ రంగంలో చూడగానే అర్జునుడు ఒక్కసారిగా వారి పట్ల ఆ కృపాపూర్ణుడయ్యాడు. ఆ బంధుత్వ భావనలో మరి ఆ దృశ్యాన్నంతా చూసి, ఎందుకంటే ఆ యుద్ధము కుటుంబ సభ్యులు, ఆ కుటుంబ సభ్యులను, స్నేహితులను చూసి, ముఖ్యంగా తన తాత అయినటువంటి భీష్ముడు, గురువైనటువంటి ద్రోణుడు, బంధుమిత్రులు వాళ్ళందరినీ చూడగానే ఇక అతడిలో ఆ కరుణ ఒక్కమారిగా వారి పట్ల కృపాపూర్ణుడై ఉన్నాడు అని చెప్తారు. సాధారణంగా అర్జునుడు మొదటి నుండే దయాస్వభావంలో ఉన్నటువంటి వాడు. సో మరి ఇప్పుడు ఆ ఎదుటి పక్షంలో, వైరి పక్షంలో ఉన్నటువంటి వాళ్ళందరినీ చూసి, మృత్యువును చూసి, ఆసన్నమైనటువంటి మృత్యువును చూసి వారు పట్ల అతడు కృపాభావాన్ని పొందాడు అని చెప్తున్నారు. ఆ విధంగా ఆలోచిస్తూ ఉన్నప్పుడు అతని యొక్క దేహ అంగాలన్నీ కూడా కంపించిపోయాయి అని ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా ఆలోచించడం వల్ల అతని యొక్క దేహాంగాలన్నీ కూడా కంపించాయి అని, నోరు ఎండిపోయింది అని, వారందరి యుద్ధ ఉత్సాహాన్ని చూసి అతడు దాదాపుగా ఆశ్చర్యశక్తుడయ్యాడు అని చెప్తూ ఉంటుంటారు. అందుకే ఆయన ఈ విధంగా అంటూ ఉన్నాడు, ఇంకా అంటున్నాడు, వేపదుచ్చ శరీరే మే రోమహర్షచ్చ జాయతే గాండీవం స్రంస్రతే హస్తాత్ త్వచ్చైవ పరిదహ్యతే. నా దేహమంతా కంపిస్తూ ఉన్నటువంటిది. వేపతుహు అంటే దేహం కంపించడం. నా శరీరం అంతా కంపిస్తూ ఉన్నది, నా దేహం అంతా కంపిస్తూ ఉన్నది, నాకు రోమాంచం అవుతున్నది, నా రోమాలన్నీ నిక్కరపరుచుకుంటూ ఉన్నాయి, గాంధీవము నా చేతి నుండి జారిపోతూ ఉన్నది,
నా చర్మము మండిపోతూ ఉన్నటువంటిది అంటూ ఇక్కడ 2 రకాలైనటువంటి దేహ కంపనాల గురించి చెప్తూ ఉన్నారు. రోమాంచనాలు. సో ఒక్కొక్కసారి గొప్ప భక్తి పారవశ్యంలో రోమాంచనం అవుతాము, ఒక్కోసారి భయానికి రోమాంచితం అవడం కూడా చెప్తూ ఉంటుంటారు. సో ఆ విధంగా అతని స్థితిని చెప్తూ ఉన్నటువంటి అర్జున్ ఇంకా అంటున్నాడు, శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. సో ఇక్కడ అర్జునుడు శ్రీకృష్ణ భగవానుని కేశవా అని సంబోధిస్తూ ఉన్నటువంటిది. కేశి అనేటువంటి అసురుని మహారాక్షసుని సంహరించినటువంటి వాడు కనుక శ్రీకృష్ణుని కేశవ అని సంబోధిస్తారు. సో కాబట్టి కేసి సంహారి అని ఆయన్ని సంబోధిస్తూ ఉన్నారు. ఏమంటున్నాడు ఆయన? నచ చక్నోమ్యవస్థాతుం, నచ చక్నోమి, శక్తుడను కాను, అవస్థామితం, నిలబడడానికి. నేను ఇక్కడ ఏమీ నిలబడలేకుండా పోతున్నాను, ఇక్కడ నేను ఏమాత్రమూ నిలబడలేకుండా పోతూ ఉన్నాను. భ్రమతీవ చ మే మనః, భ్రమతి అంటే మర్చిపోతున్నాను, ఇవా వలే, మే అంటే నా యొక్క, మనః మనస్సు. సో అర్జునుడు ఆ విధంగా చెప్తున్నాడు, ఓ కృష్ణ, నేను ఇక్కడ ఏమాత్రము నిలబడలేకుండా పోతూ ఉన్నాను, నన్ను నేను మర్చిపోతూ ఉన్నాను, నా మనసంతా చలించుచూ ఉన్నది. ఓ కృష్ణ, ఓ కేసి సంహారి, కేవలము విపరీతములని నేను గాంచుచున్నాను అంటూ చెప్తున్నాను. పశ్యామి విపరీతాని కేశవా, విపరీతాలను మాత్రమే నేను చూస్తూ ఉన్నాను అంటూ, అంటే ఏ విధమైనటువంటి మంచి అవకాశాలు, సంఘటనలు నాకు ఇక్కడ కనిపించడం లేదు ఈ యుద్ధం వల్ల అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా అంటూ ఉన్నాడు. సో సాధారణంగా మనము ఏదైనా ఒక ఆందోళనకు గురి అయినప్పుడు అవయవాలన్నీ కంపించడము, నోరు ఎండుకోపోవడము, దేహం మొత్తం కంపించడము, ఎంట్రుకలు నికరపుచ్చుకోవడము, చేతిలో ఉన్న వస్తువులు జారిపోవడము, చర్మం మండిపోవడం, కాళ్ళ కింద అంతా తిరుగుతూ ఉన్నట్లు ఉండడము, మనసు చంచలమై మరి అలా ఉండేటువంటి మన యొక్క స్థితిని మర్చిపోయేటువంటి ఆ విధంగా జరిగేటువంటి ఇవన్నీ కూడా అర్జునుడి యొక్క స్థితి. అర్జునుడికి ఇక్కడ ఒక్క మారుగా వాళ్ళందరి మధ్య కృపాపూర్ణుడైనటువంటి ఆ దయాభావంతో అతడు ఆ విధంగా అతని యొక్క మృదు హృదయం వలన ఆయనలో కలిగినటువంటి భావాలన్నీ కూడా సాధారణంగా భగవంతుని యొక్క భక్తుల యొక్క లక్షణాలుగా చెప్తూ ఉంటుంటారు ఇవన్నీ కూడా. సో ఆ విధంగా అర్జునుడు ఇంకా అంటూ ఉన్నాడు, ఈ రాజ్య సుఖాలు ఇవన్నీ కూడా నాకు అక్కర్లేదు ఈ యుద్ధం, ఎందుకంటే ఇక్కడ ఈ యుద్ధం వల్ల దుఃఖ కారణమే అవుతుంది అంతా. ఎందుకంటే యుద్ధానికి మరి ఆ యుద్ధంలో ఒకవేళ తాను విజయాన్ని లభించినట్లయితే అది కేవలం దుఃఖ కారణమే అవుతుంది అనేటువంటిదిగా, విపరీతాలను మాత్రమే నేను చూస్తూ ఉన్నాను అంటే అది ఒక రకంగా సో మరి దుఃఖ కారణమైనటువంటి అంశంగా అతడు భావించి ఇంకా అంటూ ఉన్నాడట, నచ శ్రేయోను పశ్యామి హత్వా స్వజన మహావే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సో నచ శ్రేయో, ఇక్కడ శ్రేయో అంటే మేలు, నచ అనుపశ్యామి, పశ్యామి అంటే గాంచడం కదా, అనుపశ్యామి గాంచలేకున్నాను అంటే ఏమాత్రము మేలుని ఇక్కడ జరుగుతూ ఉండే విధంగా నేను చూడలేకుంటూ ఉన్నాను. దీనివల్ల హత్వా స్వజన మహావే, నా స్వజనాన్ని నేను చంపుకోవడం వల్ల ఈ యుద్ధంలో
స్వజనాన్ని చంపుకోవడం వల్ల ఏమి శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకుండా ఉన్నాను. నచ శ్రేయో నుపశ్యామి హత్వా స్వజనం అహం వే అంటూ చెప్తున్నటువంటి. కాబట్టి ఓ కృష్ణ, ఈ యుద్ధంలో నా స్వజనాన్ని చంపుకోవడం ద్వారా ఏ విధంగా నాకు శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకుండా ఉన్నాను, నేను చూడలేకుండా ఉన్నాను. కనుక ఒక రాజు, ఒక క్షత్రియుడిగా కూడనటువంటి అంశాలను ఇక్కడ అతడు మాట్లాడుతూ ఉన్నటువంటిది. నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సో కాబట్టి మరి నకాంక్షే విజయం. సో మరి నేను విజయాన్ని కోరుకోవడం లేదు. ఎవడైనా యుద్ధం చేస్తే విజయం కావాలి మనకని కోరుకుంటాం. కానీ ఇక్కడ అంటున్నాడు, కావున తదుపరి విజయం కానీ, నకాంక్షే విజయం నచ రాజ్యం, ఆ రాజ్యాన్ని కానీ, సుఖానిచ, ఆ రాజ్యం వల్ల కలిగేటువంటి సుఖాలు కానీ నాకు అక్కర్లేదు అంటూ చెప్తూ ఉన్నాడు. సో మరి అంటే ఒక రకంగా చెప్పాలంటే అర్జునుడు తన యొక్క నిజ లాభాలన్నీ కూడా భగవంతుడిలోనే ఉన్నటువంటి, కృష్ణులో, విష్ణువులో. మరి బద్ధజీవులు సాధారణంగా ఈ దేహ సంబంధాల పట్ల ఆకర్షితులై అట్టి స్థితులలో సుఖభాగులం అవుతామని ఆశపడుతూ ఉంటుంటారు. మరి మరి ఆ వాస్తవ సుఖానికి సంబంధించినటువంటి అంశాలను వారు మర్చిపోతూ ఉంటారు. సో ఇక్కడ అర్జునుడు కూడా క్షత్రియునిగా తన యొక్క నైతిక ధర్మాలను కూడా మర్చిపోయినట్లుగా కనిపిస్తూ ఉంది. సో మరి అర్జునుడు ఆ విధంగా ఈ రాజ్య సుఖాలు కానీ, అంటే ఈ యుద్ధం అనంతరం వచ్చేటువంటి విజయం కానీ, విజయం వల్ల వచ్చే రాజ్యం కానీ, ఆ రాజ్యం వల్ల కలిగేటువంటి సుఖాలను కానీ నేను ఏది కూడా కోరుకోలేకుండా ఉన్నాను అంటూ మరి తన యొక్క పరిస్థితిని అక్కడ చెప్తూ ఉన్నాడు. సో ఇంకా ఆయన చెప్తూ ఉంటాడు, కిం నో రాజ్యేన గోవింద కిం భోగైర్జీవితేన వా యేషామర్దే కాంక్షితం నో రాజ్యం భోగా సుఖాని చ తయిమేవ స్థితా యుద్ధే ప్రాణాన్ త్యక్త్వా ధనాని చ ఆచార్య పితర పుత్రాన్ తతైవ చ పితామహాః మాతులా స్వసురా పౌత్రాః శాలా సంబంధినస్తతా ఏతాన్ హంతుమిచ్ఛామి జ్ఞాతోపి మధుసూదన. ఓ గోవింద, ఓ మధుసూదన, కిం నో రాజ్యేన గోవింద కిం భోగైర్జీవితేన వా. ఓ గోవింద, మేము ఎవరి కొరకైతే రాజ్యమును, సుఖమును, చివరికి జీవితమును కూడా కోరుకుంటూ ఉన్నామో, మరి అటువంటి వారందరూ కూడా ఈ యుద్ధంలో నిలిచి ఉన్నారు. మరి కాబట్టి మరి వాటి వలన మాకు ఉపయోగం ఏమిటి? ఆ రాజ్యాదుల వలన మాకు కలుగు ప్రయోజనం ఏమిటి, ఉపయోగం ఏమిటి? ఓ మధుసూదన, ఆచార్యులు, తండ్రులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనుమలు, బావమర్దులు, ఇతర బంధువులందరూ తమ ఆస్తులను, ప్రాణాలను విడిచిపెట్టుటకు సంసిద్ధులై, ఎందుకంటే యుద్ధం జరిగితే యుద్ధంలో వస్తారో రాదో తెలియదు కదా. సో కనుక
ఆస్తులను, ప్రాణాలను విడవడానికి సిద్ధమైనటువంటి వారుగా చెప్తున్నారు. సంసిద్ధులై నా ఎదుట నిలబడి నన్ను చంపగోరినప్పటికీ కూడా, అంటే నాతో యుద్ధం చేసి నన్ను చంపగోరినను, నేనెందులకు వారిని చంపగోరవలను? ఓ జనార్దన అంటే, జనార్దన అంటే సకల జీవుల పోషకుడా అని అర్థం. జనార్దుడు అంటే సకల జీవులను పోషించేటువంటి వాడు. అందుకే అంటున్నారు, ఓ జనార్దన, ఈ దారిత్రి, ఈ దరిత్రి విషయం అట్లుంచు. ముల్లోకాలను సాధించినను, ముల్లోకాలను పొందినను, నేను వారితో యుద్ధం చేయుటకు సిద్ధంగా లేను. ధృతరాష్ట్రుని పుత్రులను చంపడం ద్వారా మేమెట్టి ఆనందాన్ని అనుభవింపగలము అంటూ అర్జునుడు ఆ గోవిందుడైనటువంటి, జనార్దనుడైనటువంటి మధుసూదనుడితో ఆయన పలుకుతూ ఉన్నటువంటి. ఎందుకంటే ఇక్కడ అర్జునుడు శ్రీకృష్ణుని గోవింద అని సంబోధించినటువంటి వాడు. గో అంటే గోవులు వస్తుంది, ఒక రకంగా ఇంద్రియాలు కూడా వస్తుంది. గోవులకు, ఇంద్రియాలకు శ్రీకృష్ణుడే సకల ఆనంద విషయం కనుక ఆయన గోవిందుడుగా సంబోధించబడ్డాడు అని చెప్తారు. సో అలాగే ఆయన జనార్దనుడు అంటే సకల జీవుల పోషకుడుగా ఆయన సంబోధించబడినటువంటి వాడు ఇక్కడ. మధుసూదన అంటే మధు అనేటువంటి దానవుడిని సంహరించినటువంటి వాడు. సో ఆ విధంగా కృష్ణ భగవానుల వారిని అర్జునుడు మరి వారందరినీ కూడా అలా చేసినటువంటి ఆయన పాండవుల పక్షాన ఉన్నటువంటి వాడు. సో కనుక మరి ఇవన్నీ మేము ఎలా ఆనందాన్ని పొందగలుగుతాము? వాళ్ళనందరినీ చంపుకుంటే అన్ను రాజ్య సుఖాలను మేము ఎలా ఎందుకంటే సాధారణంగా మనం ఏదైనా సాధిస్తే మన బంధువులకు, మన కుటుంబ వాళ్ళకి చెప్పుకుంటూ ఉంటాం. మరి ఇక్కడ ఎదుటి పక్షంలో యుద్ధం చేయడానికి వచ్చినటువంటి వాళ్ళంతా కూడా వాళ్ళ యొక్క కుటుంబ సభ్యులే అందరూ. సో కనుక దానివల్ల మేము ఎటువంటి సుఖం? ఇక అర్జునులో కలిగినటువంటి పాపభీతి 36వ శ్లోకం నుండి వివరించబడుతూ ఉన్నటువంటి అంశం. సో ఇక్కడ అంటూ ఉన్నారు, పాపమేవాశ్రయేదస్మాన్ హత్వైతానాతతాయినః తస్మాన్నారా వయం హంతుం దార్తరాష్ట్రాన్ స్వబంధవాన్ స్వజనం హి కథం హత్వా సుఖిన శ్యామ మాధవ. సో అర్జునుడు ఇక కృష్ణ భగవానుల వారితో ఈ విధంగా అంటూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనము చూస్తూ ఉన్నాం. ఏమంటున్నాడు ఆయన? పాపమేవాశ్రయేదస్మాన్, ఇటువంటి దుర్మార్గులను చంపినచో, మరి వాస్తవానికి ఇక్కడ దుర్యోధనాదులు మరి దుర్మార్గమైనటువంటి పనులు చేస్తూ ఉన్నటువంటి అటువంటి ఆ దుర్మార్గులను చంపినా మాకు పాపమే కలుగుతుంది. కనుక ధృతరాష్ట్రుని పుత్రులను, బంధువులను చంపడం మాకు తగదు. ఓ మాధవ, మాధవ అంటే లక్ష్మీపతి అని సంబోధన ఇక్కడ. మరి ఓ మాధవ, సంబంధీకులను చంపుట వలన కలిగే ప్రయోజనమేమి? మేము సుఖంగా ఎలా ఉండగలము అంటూ అర్జునుడు మరి అంటూ ఉన్నటువంటిది.
సాధారణంగా మనకి ఇక్కడ హాతతాయిన అంటూ అంటే దుర్మార్గులు అని అర్థం వస్తుంది. సో సాధారణంగా వేదాదేశం ప్రకారము 6 రకాలైనటువంటి దుర్మార్గులు ఉన్నారు అని చెప్తూ ఉంటుంటారు. మరి ఆ 6 రకాలైన ముఖ్యంగా ఇక్కడ మనకి హరే కృష్ణ స్క్రీన్ కట్ అయింది ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఓకే హరే కృష్ణ. సో ఒక వేద ఆదేశం ప్రకారంగా 6 రకాలైనటువంటి దుర్మార్గులను మనకి చెప్తూ ఉంటారు. అందులో మొదటి వాళ్ళు విషము పెట్టేటువంటి వాడు, ఇతరులకు విషం పెట్టేటువంటి వాడు. మరి ఆ కౌరవులు పాండవులకు విషం పెట్టి వారిని సంహరించడానికి ప్రయత్నం చేసినటువంటి వాడు కనుక ఇక్కడ కౌరవులు హాతతాయిలుగా దుర్మార్గులుగా చెప్పబడినటువంటి వారు. అలాగే ఇంటికి నిప్పు పెట్టేటువంటి వాడు ఎవడైనా కూడా దుర్మార్గుడిగానే చెప్పబడుతూ ఉంటాడు. మరి పాండవులను వాళ్ళ లక్క ఇంట్లో పెట్టి వారిని చంపడానికి ప్రయత్నం చేసినటువంటి వారు కౌరవులు. అలాగే మారణాయుధాలతో దాడి చేసేటువంటి వాడు కూడా దుర్మార్గుడిగానే చెప్తారు. ఇతరులను అమాయకుల పైన ఆయుధాలు లేనప్పుడు వారిపైన మారణాయుధాలతో దాడి చేసేటువంటి వాడు కూడా దుర్మార్గుడే. మరి కౌరవులు అది కూడా చేశారు. ఇతరుల ధనాన్ని కొల్లగొట్టేటువంటి వాడు దుర్మార్గుడే అని చెప్తారు. మరి పాండవుల మాయా జూదం ద్వారా వారి యొక్క ధనాన్నంతా కూడా మరి లాగేసుకున్నటువంటి వాళ్ళు కౌరవులు. అలాగే వేరొకరి స్థలాన్ని ఆక్రమించేవాళ్ళు. అది ఎలాగో జరిగింది. వారి యొక్క రాజ్యాన్ని వారికి ఇవ్వమంటే ఇవ్వకుండా వారి రాజ్యాన్ని హస్తినాపురం అనేటువంటి రాజ్యాన్ని వీళ్ళు జూదంలో మాయగా ఆక్యుపై చేసినటువంటి వారు. ఇక పరస్త్రీని చెరిచేటువంటి వాడు కూడా దుర్మార్గుడిగానే చెప్పబడతాడు. మరి అది కూడా జరిగింది. ద్రౌపదిని అవమానపరిచినటువంటి వాళ్ళు ఆ దుశ్శాసనాది దుర్యోధనులు వాళ్ళంతా కూడా. సో కనుక ఏ రకంగా చూసినా ఈ 6 రకాలు కూడా 6 రకాల దుర్మార్గుల్లో ఈ కౌరవులు 6 రకాలైనటువంటి దుర్మార్గ పనులు చేసినటువంటి వాళ్ళు. మరి వేదాదేశం ప్రకారంగా అటువంటి దుర్మార్గులను వధించడం అనేటువంటిది పాపం కానే కాదు. అయినా అర్జునుడు వారిని సంహరించడము పాపంగా భావిస్తూ చెప్తూ ఉన్నటువంటి అంశాలని మనకి ఇక్కడ చెప్పబడినటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు ఈ విధంగా, యద్యప్యేతే న పశ్యంతి లోభోపహత చేతసః కులక్షయ కృతం దోషం మిత్రద్రోహే చ పాతకం కథం న జ్ఞేయమస్మాభిః పాపాదస్మాన్నివర్తితుం. కులక్షయ కృతం దోషం ప్రపస్య ద్విజనార్దన. సో మరి ఇక్కడ అర్జునుడు ఇంకా అంటున్నాడు, ఓ జనార్దన, లోభపూర్ణ చిత్తము కలిగిన వీరందరూ, ఈ దుర్మార్గులైనటువంటి వీళ్ళందరూ కూడా ఆ లోభపూరితమైనటువంటి లోభంతో కూడినటువంటి మనస్సును కలిగినటువంటి వీరందరూ కుల సంహారమునందు గాని బంధువులతో కలహమునందు గాని దోషము గాంచకున్నారు. లోభము ఆవరించినటువంటి హృదయాల వలన వారు ఆ కుల సంహారంలో కానీ బంధువులతో కలహించడం వల్ల కానీ కలిగేటువంటి దోషాన్ని చూడలేకపోతూ ఉన్నారు. అయినప్పటికీ వంశ నాశనమునందు దోషమును గాంచగలిగినటువంటి మేమెందులకు ఇట్టి పాపకార్యమునందు నియుక్తులము కావలెను అంటూ, అంటే ఈ పాపకారి వాళ్ళని సంహరించడము
ఈ యుద్ధంలో వాళ్ళందరినీ చంపుకోవడము పాపంగా భావిస్తూ ఉన్నాడు అర్జునుడు. అందుకే ఈ పాప కార్యమందు మేము ఎందుకు పాల్గొనాలి అంటూ అడుగుతూ ఉన్నాడు. వాస్తవానికి విరోధ పక్షం వారు ఆహ్వానించినప్పుడు క్షత్రియుడు యుద్ధం చేయడానికి గాని జోదమాడడానికి గాని నిరాకరించకూడదు అనేటువంటిది నియమం. సో కనుకనే ఆ నియమాన్ని అనుసరించి దుర్యోధుని పక్షం వారు మరి శంఖనాదాలను వాళ్ళే మొదట పూరించారు కదా. అంటే యుద్ధం చేయడానికి వారు పంతమాడినట్లే కదా. కనుక అర్జునుడు నిరాకరించకూడదు. కనుకనే అర్జునుడు ఇక్కడ ఏమంటున్నాడు, అటువంటి ఆ పంతం వల్ల కలిగే ప్రభావాలను వారు గమనించలేకపోతూ ఉన్నారు. సో కనుక ఆ దుష్ట పరిణామాలను వాళ్ళు చూడలేకపోతున్నారు. సో కనుకనే ఆ పంతాన్ని, ఆ యుద్ధాన్ని అర్జునుడు చేయలేకుండా మంచి చెడుల గురించి ఆలోచిస్తూ యుద్ధం చేయవద్దు అనేటువంటి నిశ్చయానికి వచ్చినట్లుగా తెలుస్తూ ఉన్నటువంటిది ఇక్కడ మనకి తెలుస్తూ ఉన్నటువంటి అంశం. సో కనుకనే ఆయన మరి దేని గురించి బాధపడుతున్నాడు, దేని గురించి ఆవేదపడుతున్నాడు అంటే కుటుంబ సాంప్రదాయాలను గురించి అర్జునుడి యొక్క ఆవేదన ఇక్కడ మనకి తెలియబడుతూ ఉన్నటువంటిది. సో కనుకనే ఈ క్రమంలో మరి ఈ శ్లోకాలలో మనకి అతడు ఆ కులక్షయాన్ని గురించి చెప్తూ ఉన్నటువంటిది. రే కృష్ణ, ఈ శ్లోకాన్ని వీలైన వాడు నాతో పాటు నేను చెప్పినాక రిపీట్ చేయండి. కులక్షయే ప్రణశ్యంతి కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనాః కులధర్మా సనాతనాః ధర్మే నష్టే కులం కృత్స్ననం ధర్మే నష్టే కులం కృత్స్నం అధర్మోభిభవత్యుత అధర్మోభిభవత్యుత. సో ఇక్కడ అర్జునుడు అంటూ ఉన్నాడు, కులక్షయ ప్రణశ్యంతి అంటే ఆ కులక్షయం వలన ప్రణశ్యంతి అంటే నశించిపోయేటువంటి, ఏం నశించిపోతుంది అంటే కులధర్మ సనాతన అంటే ఆ కులధర్మ అంటే వంశ ఆచారాలు, అలాగే సనాతన అంటే శాశ్వతమైనటువంటి ధర్మములు. సనాతన ధర్మే నష్టే కులం, ఆ సనాతనమైన శాశ్వతమైనటువంటి ధర్మాలు నష్టే అంటే చెడిపోతాయి. కులం అంటే వంశంలో, కృత్స్నం మొత్తం అన్నట్టు, కృత్స్నం అంటే మొత్తం, అధర్మ పరులవుతారు, అభిభవతి అవుతారు, యుత ఉత అంటే చెప్పబడింది. అంటే ఆయన చెప్తున్నారు కులక్షయము వలన శాశ్వతమైనటువంటి వంశాచారాలు నశించిపోవును. ఆ విధంగా వంశమునందు మిగిలిన వారు అధర్మ వర్తనను కలిగిదురు అని చెప్తున్నటువంటిది. ఎందుకంటే ఇక్కడ సాధారణంగా వంశంలో సక్రమమైనటువంటి వృద్ధి, ఆధ్యాత్మిక విలువలను పెంపొందించే విధంగా అనేకమైనటువంటి ధార్మికమైనటువంటి మనకి ఆచారాలు ఈ వర్ణాశ్రమ పద్ధతిలో ఉన్నవే అని చెప్తుంటుంటారు. సో మరి అటువంటి వైదిక విధి విధానాలు, వైదిక సంస్కారాలు అని చెప్తుంటుంటారు. అవన్నీ కూడా మనకి ఆచారాలు, సదాచారాలు ఉన్నటువంటివి వర్ణాశ్రమ పద్ధతిలో. పుట్టుక నుండి మొదలుకొని మృత్యువు వరకు కూడా, అంటే గర్భధాన సంస్కార పద్ధతి నుండి అంత్యక్రియల వరకు కూడా 16 రకాలైనటువంటి సంస్కార పద్ధతులు మనకి ఉన్నవి అని చెప్తుంటారు. అవన్నీ కూడా మరి ఉన్నటువంటి కుటుంబంలో ఉన్నటువంటి పెద్దలు వాళ్ళందరూ కూడా మనకి సాంప్రదాయాలు నేర్పించేటువంటి వాళ్ళు. అటువంటి వాళ్ళు మరి యుద్ధంలో మరణిస్తే ఇక మిగిలేది ఎవరు? ఆడవాళ్ళు, పిల్లలు, ముసలవాళ్ళు. సో మరి ఆ ముసలివాళ్ళు వాళ్ళకి సరైనటువంటి మార్గనిర్దేశం చేయలేరు. ఆడవాళ్ళు అంటే కూడా ఆ ధర్మాలను గురించి ఎక్కువగా ఏం చేయలేరు. కనుక ఆ పిల్లలు అంతా వాళ్ళంతా
అధర్మ ప్రవర్తనను కలిగి ఉంటారు అనేటువంటిది, అంటే ఆధ్యాత్మిక సంబంధమైనటువంటి విషయాలను కోల్పోతారు అనేటువంటి విషయం చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఇంకా ఏం కలుగుతుందో చెప్తున్నారు. అధర్మాభిభవాత్ కృష్ణ. హరే కృష్ణ, ప్లీజ్ రిపీట్. అధర్మాభిభవాత్ కృష్ణ. అధర్మాభిభవాత్ కృష్ణ. ప్రదుష్యంతి కుల స్త్రియః. ప్రదుష్యంతి కుల స్త్రియః. స్త్రీషు దుష్టాసు వార్ష్ణేయ. స్త్రీషు దుష్టాసు వార్ష్ణేయ. జాయతే వర్ణ సంకరః. జాయతే వర్ణ సంకరః. సో ఇంకా అర్జునుడు అంటూ ఉన్నాడు, కుటుంబ సాంప్రదాయాల గురించి ఆవేదనలో ఆయన అంటూ ఉన్నాడు. అధర్మాభిభవాత్ కృష్ణ ప్రదుష్యంతే కుల స్త్రియః. స్త్రీషు దుష్టాషు వార్ష్ణేయ జాయతే వర్ణ సంకరః. వర్ణ సంకర అంటే ఇక్కడ జాయతే అంటే కలుగుతుంది, వర్ణ సంకరం అంటే అవాంఛనీయమైనటువంటి సంతానం. కారణం ఏంటంటే, ఓ కృష్ణ, వంశములో అధర్మము ప్రబలిపోయినప్పుడు, అధర్మాభిభవాత్ కృష్ణ, ఓ కృష్ణ, వంశములో అధర్మము పెరిగిపోయినప్పుడు ప్రదుష్యంతి కుల స్త్రియః, కుల స్త్రీలు చెడిపోతారు. స్త్రీషు దుష్టాసు వార్ష్ణేయ. వార్ష్ణేయ అంటే ఇక్కడ ఓ వృష్ణి వంశీయుడా అంటూ కృష్ణుని సంబోధిస్తూ ఉన్నాడు. అంటే ఒక రకంగా యదువంశము ఒకలో శాఖ. సో ఆ యాదవ వంశంలో వార్ష్ణేయ అంటూ పిలుస్తున్నటువంటి ఓ వృష్ణి వంశీయుడా, అటువంటి కులస్త్రీ పతనము వలన అవాంఛనీయమైన సంతానం కలుగుతూ ఉంటుంది అంటూ ఆయన చెప్తూ ఉన్నటువంటిది. ఆయన చెప్తున్నాడు ఇక్కడ, ఓ కృష్ణ, వంశమునందు అధర్మము పెరిగిపోవడం వలన కులస్త్రీలు చెడిపోవుదురు. ఓ వృష్ణి వంశ సంజాతుడా, అట్టి కులస్త్రీల పతనము వలన అవాంఛనీయ సంతానము వృద్ధి చెందుతుంది. ఎందుకంటే మన జీవితంలో శాంతికి, సమృద్ధికి, ఆధ్యాత్మిక ప్రగతికి మానవ సంఘంలోని సత్ప్రవర్తన కలిగినటువంటి జనులే, మానవులే మూల సూత్రము అని చెప్తారు. అంతే కదా, ఒక దేశంలోనైనా, ఒక జాతి అయినా, ఎక్కడైనా మరి ఆధ్యాత్మిక ప్రగతి ఉండాలంటే సత్ప్రవర్తన ఉండాలి అని చెప్తారు. మరి మనకి ఆ సత్ప్రవర్తన కొరకే వర్ణాశ్రమ విధానాలు ఉన్నటువంటివి. సో కనుక మరి ఇక్కడ ఆ సరైనటువంటి వర్ణాశ్రమ విధానాలను పాటింప చేయగలిగేటువంటి వారు లేనప్పుడు మరి ఆ జన సముదాయంలో ఉన్నటువంటి స్త్రీలు, పిల్లలు సులభంగానే పక్కదో పట్టేటువంటి అవకాశం ఉంటుంది అని చెప్తుంటారు. సో కనుక ఆ విధంగా మరి అవాంఛనీయమైనటువంటి సంతానము వృద్ధి చెందుతూ ఉంది. అలాంటి అవాంఛనీయ సంతానము వలన ఏం కలుగుతుందో చెప్తూ ఉన్నారు ఇక్కడ ఈ 41వ శ్లోకంలో. హరే కృష్ణ, ప్లీజ్. సంకరో నరకాయైవ. సంకరో నరకాయైవ. కులజ్ఞానాం కులస్య చ. కులజ్ఞానాం కులస్య చ. పతంతి పితరో హేషాం. పతంతి పితరో హ్యేషాం. లుప్త పిండోదక క్రియాః. లుప్త పిండోదక క్రియాః. సో ఇక్కడ సంకరో నరకాయైవ అంటూ చెప్పబడుతుంది. సంకర అంటే అటువంటి అవాంఛిత సంతానము వలన, నరకాయ నరకవాసము కలుగుతుంది. అంటే అటువంటి అవాంఛిత సంతానము వృద్ధి వలటం వలన కుటుంబము వారు ఆ కుటుంబ ఆచారాలను నష్టపరిచినటువంటి ఇరువురికి కూడా నరక ప్రాప్తి లభిస్తుంది అంటూ చెప్తూ ఉన్నారు. సో అంతేకాకుండా మరి
ఆ అవాంఛితమైనటువంటి సంతానం వలన పిండోదక క్రియలు సంపూర్ణంగా ఆపివేయబడుతూ ఉంటాయి. అలా ఆపివేయబడడం వల్ల మరి ఆ అధర్మ కుటుంబాలు ఏ విధంగా అయితే అధర్మాన్ని పాలయ్యాయో అటువంటి కుటుంబాలకు చెందినటువంటి ఆ కుటుంబ వంశాలకు చెందినటువంటి పితరులు ఎవరైతే ఉన్నారో వారందరికీ కూడా సరైనటువంటి వారికి ఆ ఆహారాలు నీళ్లు అందించబడక వాళ్ళు పతనం చెందుతారు అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ అంటే ఆ వర్ణ సంకరం వలన కలిగేటువంటి ఫలితాలను ఆ కుటుంబంలో ఉన్నటువంటి పెద్దవాళ్ళు సరైనటువంటి మార్గనిర్దేశనం చేసేటువంటి వాళ్ళు యుద్ధంలో మరణిస్తే కలిగేటువంటి ఆ విధానాన్ని గురించి ఆలోచిస్తూ ఉన్నాడు ఇక్కడ. అంటే అలా జరగడం వల్ల కుటుంబ సంప్రదాయాలన్నీ కూడా మంటగలిసిపోతాయి అనేటువంటిది ఇక్కడ అర్జునుడి యొక్క అతడు చెప్తూ ఉన్నటువంటి అంశం చూస్తూ ఉన్నాం ఇక్కడ. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, దోషైరేతై కుల జ్ఞానం వర్ణ సంకర కారకైః ఉత్సాద్యంతే జాతి ధర్మాః కుల ధర్మా చ శాశ్వతాః. సో ఇంకా అంటున్నాడు, ఓ కృష్ణ, వంశాచారము నశింపజేసి దుష్ట సంతానమునకు కారణమగు వారి పాపకర్మల వలన కులధర్మములు మరియు జాతి ధర్మాలన్నీ కూడా నశించిపోతాయి అంటూ చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే మన సనాతన ధర్మము లేదా వర్ణాశ్రమ ధర్మము నిర్దేశించబడినటువంటి రీతిగా మానవులు మనకి 4 వర్ణాలుగా జాతి ధర్మాలతో పాటుగా కుల ధర్మాలు కూడా నిర్ణయించబడినటువంటివి. సో అందుకే మనకి బాధ్యతాయుతమైనటువంటి బ్రాహ్మణులు కానీ, క్షత్రియులు కానీ, వైశ్యులు కానీ, శూద్రులు కానీ వారి వారి యొక్క ధర్మ పద్ధతిని విచ్ఛిన్నం కాకుండా, సంఘంలో అయోమయమైనటువంటి పరిస్థితి కాకుండా చేయవలసినటువంటి బాధ్యత ఉంది అని చెప్తారు. సో అలా మరి అటువంటి మార్గనిర్దేశకం చేసేటువంటి లేనప్పుడు అయోమయమైనటువంటి స్థితిలో పడి ఆ కుల ధర్మాలు, జాతి ధర్మాలు నశించిపోతాయి అని అర్జునుడి యొక్క భావన ఇక్కడ కనిపిస్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, ఉత్పన్న కుల ధర్మానాం మనుష్యానాం జనార్దన నరకే నియతం వాసో భవతీత్యను శుశ్రుమా. సో ఇంకా అంటూ ఉన్నాడు అర్జునుడు, ఓ కృష్ణ, ఓ జనార్దన, కుల ధర్మములను నాశనం చేయువారు శాశ్వతంగా నరకవాసం చేయుదురు అని గురు శిష్య పరంపరానురాగంగా నేను విని ఉన్నాను అంటూ ధర్మ విషయాన్ని గురించి, అంటే అర్జునుడు తను ఏదైతే వాదిస్తూ ఉన్నాడో ఆ వాదన తన యొక్క స్వంత అనుభవం కాకుండా ప్రామాణికులైనటువంటి వారి నుండి నేను విన్నటువంటి ఆధారంగా అతడు చెప్పుకొస్తూ ఉన్నటువంటిది. వాస్తవానికి నిజమైనటువంటి జ్ఞానాన్ని స్వీకరించేటువంటి పద్ధతి కూడా గురు శిష్య పరంపరలో వినవలసినటువంటిగా చెప్తూ ఉంటుంటారు. సో కనుక మరి ఆయన ఆ విధంగా నేను గురు శిష్య పరంపరానురాగంగా మరి ఈ ధర్మ విషయాన్ని గురించి నేను విని ఉన్నాను అంటూ చెప్తూ ఉన్నాను అని ఇంకా అంటూ ఉన్నాడు. అహోబత మహా పాపం కర్తుం వ్యవసితా వయం యద్రాజ్య సుఖలోకేన హంతుం స్వజనముద్యతాః. సో అహో, ఘోరమైన పాపకర్మలు చేయుటకు మేము సిద్ధపడుట ఎంత విచిత్రము. అంటే ఇక్కడ ఈ యుద్ధం చేసి ఆ యుద్ధంలో వారందరినీ కూడా సంహరించడం అనేటువంటిది ఆయన ఘోరమైనటువంటి పాపకర్మగా భావిస్తూ ఉన్నాడు. అందుకే అంటున్నాడు, అహో బత మహత్ పాపం కర్తుం వ్యవసితా వయం. మేము ఈ ఘోరమైనటువంటి పాపకర్మ చేయుటకు సిద్ధపడటం ఎంత విచిత్రంగా ఉంది.
యద్రాజ్య సుఖలోభేన హంతుం స్వజనముద్యత. సో రాజ్యాన్ని అనుభవించవలనటువంటి అంటే రాజ్య సుఖమును అనుభవించవలనటువంటి కోరికతో మేము స్వజనమును చంపగోరుతూ ఉన్నామే, చంపగోరాలి అని అనుకుంటూ ఉన్నాము. సో ఎందుకంటే సాధారణంగా మనం చూస్తూ ఉంటాం, స్వార్థపూరితమైనటువంటి భావాల చేత ప్రేరితుడమైనటువంటి మనిషి సొంత సోదరుని, తండ్రిని లేదా తల్లిని చంపడాన్ని, పాపకార్యాలకు ఒడిగడుతూ ఉన్నటువంటి ఎన్నో వార్తలు మనం వింటూ ఉన్నాం. సో ప్రపంచ చరిత్రలో అటువంటి సంఘటనలు ఎన్నో ఉన్నాయి. మహారాజుల దగ్గర నుంచి ఉన్నటువంటి చూస్తాం మనం. కానీ ఒక సాధువు, ఒక భగవద్భక్తుడు మరి నైతికమైనటువంటి ఆ సూత్రాలను గురించి సర్వదా తెలుసుకున్నటువంటి వాడు అటువంటి పాపకార్యాలు జరగకుండా, అంటే ఒక భక్తుడు ఏ విధంగా ఉంటాడో అనేటువంటి విషయాన్ని మనకి ఈ శ్లోకం ద్వారా తెలుస్తూ ఉన్నటువంటిది అని ఇంకా అంటూ ఉన్నాడు. యది మామ ప్రతీకారమశస్త్రం శస్త్రపానాయః దార్తరాష్ట్రారణే హన్యుస్తన్మే క్షేమతరం భవేత్. సో ఇంకా అంటూ ఉన్నాడు, యది మామ ప్రతీకారమశస్త్రం శస్త్రపానాయ దార్తరాష్ట్ర రణే హన్యు తన్మే క్షేమతరం భవేత్. సో అర్జునుడు అంటున్నాడు, ఇక నిరాయుధులను, ఆయుధం లేకుండా నేను ఎవరిని ప్రతిఘటించకుండా ఉండేటువంటి నిరాయుధులను మరియు ప్రతీకారము చేయడని వాడనైనటువంటి నన్ను శస్త్రపానాయ దార్తారాష్ట్ర అంటే ఆ శస్త్రదారులైనటువంటి ధృతరాష్ట్రుని పుత్రులు రణేహన్యో ఈ రణరంగమునందు నన్ను వధించినచో అది నాకు క్షేమకరమే కాగలదు. ఎందుకంటే క్షత్రియ యుద్ధ ధర్మ నియమం ప్రకారం నిరాయుధుడు, సమ్మతింపని వాడు అయినటువంటి శత్రువుని ఎదుర్కోకూడదు అని చెప్తుంటారు. అది ఒక ఆచారం. మరి అయినా కూడా హేయమైనటువంటి స్థితిలో శత్రువు దాడి చేసినప్పటికీ కూడా తాను యుద్ధం చేయబోనని అర్జునుడు చెప్తూ ఉన్నటువంటి విషయాన్ని ఈ శ్లోకంలో మనం గమనించవచ్చు. ఇక చివరగా ఈ విధంగా చెప్తూ ఉన్నారు, సంజయుడు చెప్తున్నాడు. ఆ విధంగా అర్జునుడు అన్నటువంటి పలుకులన్నింటినీ కూడా చెప్తూ అర్జునుడులో ఉన్నటువంటి అనిశ్చయమైనటువంటి స్థితిని గురించి సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రతోపస్థ ఉపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్నమానసః. సంజయుడు అంటూ ఉన్నాడు ఆ ధృతరాష్ట్రుడితో, రణరంగములో అర్జునుడు ఆ విధంగా పలికి, ఇప్పుడు చెప్పినవన్నీ కూడా అర్జునుడు మాటలు చెప్పేసి ధనుర్బాణాలను పక్కన పడవేసి దుఃఖం చేత కల్లోలితమైనటువంటి మనసు కలవాడై రథములో కూర్చుండిపోయాడు అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి విషయాన్ని మనం చూస్తున్నాం. సో ఎందుకంటే మొదట ఆ శత్రువుల యొక్క పరిస్థితిని గమనిస్తాను, నా రథాన్ని ఇరు సేనల మధ్య నిలపవయ్యవా అన్నప్పుడు గాంధీవాన్ని ఎత్తిపట్టి నిలబడి ఉన్నటువంటి అర్జునుడు ఎంతో దుఃఖజ్ఞుడై ఇప్పుడు రథంలో కూలబడి విల్లాలని ఆ ధనుర్బాణాలను పక్కన పడవేసి కూర్చుండిపోయాడు అని చెప్తూ ఉన్నారు. సో భగవద్భక్తిలో ఉన్నటువంటి ఆ దయాపూర్ణుడు, కోమల హృదయుడు అయినటువంటి అటువంటి వ్యక్తే ఆత్మజ్ఞానాన్ని స్వీకరించడానికి సంసిద్ధుడయ్యేటువంటి వాడు. ఈ విషాదమే ఆత్మజ్ఞానాన్ని బోధించడానికి, తత్వజ్ఞానాన్ని
భగవంతుడు బోధించడానికి కారణమైనటువంటిది. వాస్తవాన్ని భగవంతుని యొక్క బోధనలు 2వ అధ్యాయం నుండి ప్రారంభమవుతూ ఉంటాయి. రేపటి అధ్యాయంలో చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు మనం చూసేటువంటి